자, 됐었나요? 네, 사진 한번 움직이고 안 닦고 세 번째 쭉 당겨주세요. 자, 손 놓으세요. 손 놓으세요. 잘했습니다. 자, 이제 여기 허리 한번 넘겨볼게요. 이쪽으로 내려오세요. 잘 찍었죠? 이쪽으로 세게 당겨주세요. 자, 하나, 안 닦고 그냥 맞춰서. 훨씬 더 소리가 죠. 사진도 찍으시고 평화 메시지도 한번 읽어보시면 한번 더 하실 분 계시나요? 하셨어요? 소리를 안 하는 게 아니고 해도 금방 4시 20분. 또 버스 왔잖아. 왔구나.